저 왜 추운데 벗고 있냐고요? 오늘 자라 아우터 추천해 줄 거예요. 첫 번째는 크롭 레더 무스탕인데요. 크롭 기장이 요즘 유행이잖아요. 너무 귀엽지 않나요? 안감은 부들부들 퍼인데 되게 따뜻해요. 두 번째는 크롭 퍼 자켓인데 퍼의 윤기가 좌르르한 게 뭔가 고급져 보여요. 주머니 디테일이랑 목잠금 디테일이 내 마음을 훔쳤어요. 너무 예쁘죠? 이거 제 거 맞는 것 같아요. 세 번째는 아이보리 퍼 자켓인데 겨울에 밝은 퍼 입어주면 예쁘거든요. 얇은 편이라 추울 땐 껴입어주세요. 뭐가 제일 예쁜가요?